상어조차 도망가는 동물이 있습니다. 그리고 그 정체는 상상도 못할 그 녀석이에요. 바다의 절대 강자 범고래, 바다사자, 상어, 물개조차 이들의 밥상에 오릅니다. 범고래는 그저 강한 게 아니라 똑똑하기까지 해요. 사냥 전략을 짜고 가족끼리 역할을 나누고 심지어 파도를 만들어 해변 위 물개도 끌어내죠. 그런데 여기서 퀴즈 하나. 이 강력한 범고래 고래일까요? 돌고래일까요? 정답은 가장 큰 돌고래입니다. 이름에 고래가 붙었지만 사실은 돌고래과예요. 세상 모든 동물의 이야기 하루 한 입씩. 지금 구독하고 내일의 밥상도 기대하세요.